ফুলতলি সাব কিবলা দুনিয়াত থাকতে দেখি, বউত মানষে ফুলতলি সাব কিবলারে গুয়া খাইয়া ফালাই দিতা। আশিক অকলতে আতর লইয়া গিলি খাই দিত। তে কেউ কয় মাই কিতা বেগেরত অকল না কিতা? ই ফুলতলি সাবে সাবাই গুয়া খায় কিনা? যে আশিক অইছে, যে তবররুক মনে করে, হে সাফ বুঝছে। আছে না? বুঝছে কিনা, বুঝছে না? কত মানষর কত বেমার ভালা অইছে, কত মানষর কত ভিতরে তসফিয়ায়ে কলব অইছে, কত মানুষ আল্লার ওলি চিবাই চুবাই খাইয়া ইলিম অইছে। আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখউক্কা, যেমন আমরা কিতাব পড়ি, উলামায়ে কেরামে আছইন বেশি, যেমন মুখতাসরুল বানী কিতাবের মুসন্নিফের নাম অইলো সাদউদ্দিন রহমতুল্লাহ আলাইহি, সাদউদ্দিন রহমতুল্লাহ আলাইহি। মুখতাসরুল বানী ফাজিল জমাতো পড়া হয়, ফাজিল ক্লাসো। কওমি মাদ্রাসাত পড়া হয়, সরকারি মাদ্রাসাত পড়া হয়। মুখতাসরুল বানীর মুসন্নিফ প্রথম জীবনে, ছাত্র জীবনে গভীর জেহেন আছলা। ভালো মানুষ, ভালো আলিম আছলা না, ভালো পড়ালেখা পাইতা না। ছাত্র অকলতে ক্লাসো লইয়া খালি রাখে। একদিন স্বপ্নে দেখইন আল্লার বন্দায়, এমনে আমলটা লাগাতার পুরা মানুষ, বাদ কুনু আমল তাইন করতা না। আল্লার বন্দায় খাবে দেখইন অপরিচিত একজন মানুষ, তাইন যাইয়া কইন, "আও তুমারে লইয়া বেড়ানি যাইতাম।" তাইন কইন, "না, আমি বেড়াই না, ঘুরাফিরা করি না।" বাদের দিন আবার স্বপ্নে দেখছইন, এর বাদের দিন স্বপ্নে দেখছইন। 3 নম্বর দিন দেখিয়া তাইন মনে মনে খাবের মাঝে গেছইন বাড়ানি বেড়াইতা। গিয়া দেখইন এক ময়দান, বিরাট এক মাঠ। আর মাঠের মাঝে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরামরে দরসে হাদিস দেরা। ও সাদউদ্দিন রহমতুল্লাহ আলাইহি দেখা মাত্র নবীয়ে কইন, "ও সাদউদ্দিন, তিনবার তুমারে খবর দেওয়া অইলো, দুইবার খবর দেওয়ার বাদে আইলায় না, 3 নম্বর বার খবর দেওয়ার বাদে আইলায়।" ও সাদউদ্দিন সাবে উবাইয়া কইন, "ইয়া রাসূলুল্লাহ, আমি বাদ মানুষ বুঝি কম, যে তিনবার না কওয়ার কারণে আমার বুঝাইছে না, আমি হিকলে পাউরি যাই, আমার মনো থাকে না।" ও আল্লার নবী কইন, "ইফতাহ ফামাকা, ও সাদউদ্দিন, মুখ খুলো।" আর সাদউদ্দিন সাবে খাবের মাঝে মুখ খুলছইন। আর আল্লার নবী মুখের মাঝে থুক তুকাইছইন। আর সাদউদ্দিন সাব ঘুম থাকি হজাগ অই গেছইন, কিতা দেখলাম, কিতা না, কিতা দেখলাম, কিতা না। বাদের দিন সকালে গেছইন ক্লাসো, অনে হাদিস পড়াইরা উস্তাদে, ছাত্র অকল ক্লাসো, এমন এক পেশকাল করছইন, এমন এক প্রশ্ন করছইন উস্তাদরে। উস্তাদ প্রশ্ন শুনিয়া কাম করে ভাইয়া, ছাত্র অকল ইগু পাগল, ইগু মাতাল, ইগু বুঝে না, তারা খালি খালি। আর উস্তাদে কইন, "ও সাদউদ্দিন, আইজকু তো তুমার আরক লাখান লাগে রে বউ, তুমি সাদউদ্দিন তো আইজকু আরক সাদউদ্দিন।" সুবহানাল্লাহ কইতায় না, না? তাহলে সাদউদ্দিনের ভাবমূর্তি বদলিলো কুন জিনিসে? আল্লার নবী থুক মুবারক মুখো দিছইন স্বপ্নের যুগে। এখন মনে করউক্কা, নবী যদি কেউ স্বপ্নে দেখে, সত্য নি না, না? সত্য নি না, না? আল্লার নবী ফরমাইছইন, "মান রাআনি ফিল মানামি ফাকাদ রাআল হক, ফাইন্নাশ শাইতানা লা ইয়াতামাসসালু বি।" যে আল্লার বন্দায় নবীরে স্বপ্নে দেখবো, ই আল্লার বন্দার স্বপ্নটা সত্য নি না সত্য নায়? নবীর সুরত কুনু শয়তানে ধরতে পারে না। তাহলে আমরার বিশ্বাস অইলো যে সাদউদ্দিন রহমতুল্লাহ আলাইহি মূলত অত বড় আলিম অইলা যে মুখতাসরুল বানী কিতাব লেখলা। মুখতাসরুল বানী এমন কঠিন কিতাব, চ্যালেঞ্জ করিয়া আমি কইতাম পারমু, অনেক আলিমে মুখতাসরুল বানী কিতাব বুঝে না। আমার কথা বেজারি না। কওমি মাদ্রাসার মেসাব অকল আমরা খান্দাত পেয়ে। তো আমার লগে মেসাব ছোট, মেসাব ছোট বয়সের, আমার সম্পর্কে সারা লাগে। কওমি মাদ্রাসাত পড়ে। আমারে কইন যে, "দুলাভাই, মুখতাসরুল বানী তো আমি বুঝি না।" বলে, "তুমি আরবি বুঝো না, তে মুখতাসরুল বানী বুঝবায় কিলা? নু চলো বুঝো, তে মুখতাসরুল বানী বুঝবায় কিলা?" তা মুখতাসরুল বানী যে সাদউদ্দিন রহমতুল্লাহ আলাইহি আসলে ছাত্র জীবনে একজন গভীর মানুষ আছলা। কিন্তু আল্লার নবীর থুক মুবারক, অউ যে তবররুক হিসাবে আল্লায় থুক তার মুখের মাঝে থুক তুকাইছলা, আল্লায় অউ থুকের বদৌলতে আল্লায় ইলমে জাহির এবং ইলমে বাতিন আল্লায় খুলিয়া দিলাইছলা। জোরে বলো সুবহানাল্লাহ। জিনিস। আল্লাহর মায়ার বন্দা অকল ভালা জিনিস, ব্যবহারী জিনিস, ইটা আমরা মনে করতাম জবরদস্ত।